నిర్మల్ జిల్లా కేంద్రంలో అధిక శబ్దంతో వెళుతున్న బుల్లెట్ వాహనాలపై ట్రాఫిక్ పోలీసులు కొరడా ఝుళిపించారు. స్పెషల్ డ్రైవ్ చేపట్టిన పోలీసులు వాహనాల సైలెన్సర్లను స్వాధీనం చేసుకున్నారు. జిల్లా కేంద్రమైన శివాజీ చౌక్లో సుమారు 50 సైలెన్సర్లను రోడ్ రోలర్తో తొక్కించి నుజ్జునుజ్జు చేశారు. సైలెన్సర్లను మార్చి అధిక శబ్దంతో వెళితే కఠిన చర్యలు తప్పవని డీఎస్పీ హెచ్చరించారు. మోటారు వాహనాల సైలెన్సర్ల మార్పిడిపై అవగాహన కల్పించేందుకే ఈ చర్య చేపట్టామని ఆయన తెలిపారు.